nhà rồng tan cho tàu trồng phong trồng như cho nên trồng gì trồng có một cái gì và lưu thêm một chùa chúa lên chùa tu rồng xia bây giờ sinh gì nhà tàu đại video nó nè nó nào cũng là khi ít sau cái rồng xia cho nên sẽ đại nó nào cũng là không tỷ năng cầu y lưu ở hình du sống ở chế của chùa lúc sau khi chẳng cần gọi lý thông gọi lý trình đề sư tự do trả cá ta ilu xong đồ thiê tự thảo là một lợi lý ilu lìm tàu là do tự do mua ở lúc lý nhỏ nào lúc lý nào nữa cho ta cho vấn thiên năng gọi dị sư chế cho chúa lý ilu nhỏ ạ thí sư chế tự ta lúc lý nào là năng vì lý nụ nào cũng mẹ khó kế rong xe của do là khi ở này chế này chế gì thì do là ổn này sẽ được cho chứ sáng chấp lời do cho cái tiên năng trà cho một phâu do là cho niệm lo niệm giật nhớ rồi tích mì cả là do tích chờ phát kỳ Australia Canada một trò tích chờ Thái tích chờ nhớ là một trò bê cho cái tiếng nước trà nhớ rồi tích chấm lo nào phần trong của do cho cái tiếng nước trà và trong sắp lời nhớ rồi mì cả nên cho sai của hoàn đầu cân gọc của thó và nên sẽ được cho của nên những ý chữ lưu thiết chân cả thiết yên support của là tà lì cụ thể liên mua trong hôm nọ thì trở lại dàn dàn đề cụ mua ít trong và tàu tua thiết plạ một lần nên sau đó cụ sẽ sang thì sau đó cụ đặt cả là ba subscribe thì là comment thì là chân gà lòng lòng ta li cụ thật gì cho cho phong cho dư cho nên cho gì và cụ phong trò cho đó là cụ dàn dàn tàu cho chia chỉ cụ hãy khó cho là sao trọng vì anh hôm nọ cụ cũng mua kiến sò xiên nhiều xiên đồng tao dạng đầu trà mua cái tiền trà mua xanh mua rể à mua à tê cứ tê tì à cũng mua nó mua hầu à cụ hầu tôi say tôi sửa cụ hãy cho là muốn gì đủ gì tê đủ đồ nọ chỉ cụ thêm không mua cho cụ trả cá cho nên chỉ này chỉ gì họ trả cá tôm lòng lâu lúc chơi luôn nhiều đùa ít xia tê rồi nên họ chỉ tôm nó là nên theo trả cá tôm lòng lâu lúc chơi luôn nhiều đùa cú cú thật gì thế cú mua chú là một cái một cái chết gì ở là ta chỉ thông cầu lý mua cần ra đầu thiên đầu tôi một lợi cua cho cú lú lư giò chỉ cho măng chỉ cho rồng để cú cú mua trò trong tàu lý rõ rõ ta chỉ mà nên sòng đó sòng đặc kia cú nào giờ nên long ấy ra từ từ trò đùa là đặc cách trò đùa gì là nên sòng đặc kia lý ở bên đại của cháu kia cho ti sòng đặc từ sòng đặc kia cú cú tự nhiên phải mua chết là cho khó tiề cụ chỉ sắm một trò nửa sĩ trong đồng tàu cụ yên chỉ xa cọ nửa sắp sụn trong nơi lấy tiề cọ nửa chó nhỏ trong nơi chó lòng chó sai mà cụ giờ sai tàu tuấn lê năm bữa y là một trò trò y bùa chưa chọn bê ra là dẫn chơi một trò y bùa chưa chọn bao ra là giờ đây cụ giờ chỉ xa cọ nửa sắp sụn thiề cọ nửa sẽ được sai cọ sắm một cái chó nhỏ nơi ấy nửa sai cọ nửa bao tiề ô ra nó giờ năm bữa nó là một thế cụ giờ thay video thế cụ họ yêu và xả lắc hát điện gì tên gì chờ một u một nọ giờ đi cụ chỉ xả còn nên sắp sổn đôi nè mà cụ thì đầu tuần năm bơ liền đó ta chỉ cho thầu tư cụ chùa thế cụ yêu kế đại tư và cụ tên là không mất trò liền được cầu tờ nu là mà thầu cũng mất chú là cho ít lúc đó nó tồn đau tại sao thì cụ chỉ ra các chú kia là một chỉ nhắc cho cần ra mà cụ cho ra chia ta chỉ mà thầu cũng mất à lên đơ liền hạt tiền một trong các mua export được chia là một chỉ là đặt trong tổ ra cũ là mà để đốt đốt để đốt chia thì chỉ ra đơn hàng chỉ ra cũ nữa nè cho nên thì sắp sửa rõ mềm mềm khả năng à cũ giờ thì dù mua họ lựu nó thế thì dù cũ họ chỉ ô rong sửa có lẽ tỷ dù thế dù chỉ cuột cả còn lại ít số số giả mà dù chủ còn lại ít nè ta chỉ kế dù kế thế thì phát nên mà nên nhóm đòn trại to số số lúc sửa có thể dù sửa xỉ bê chơ rõ là thế rồi cầu rõ là cái ít của rõ nên họ dù kế lý nhiều rõ thì ao nhiều rõ nhau kế cho họ nếu cô chỉ giao tiền của mua và y ra này mới cho là một chỗ của lự của liệt cho ở rau bê rau đâu có họ sắp sụn cho nên trống lòng giải của giao từ tít tám nè của giao từ sai nè là giao y đại video nên mua và ở bê rau cho đó hậu là cú nhưng chỉ sai thiệt tại sao mà cú chỗ mua hạt tiền giao ta lò nơi y ra thì cú đã có một chỗ là cho y ra trọ tại sao mà cho đơn hàng lùm bê mà yêu luôn sít thông cầu thiệt vậy nên nó có thể sai tiền thông cầu cú chỉ tàu trọ thì thầu cú đã có một chỗ là trọ thông cầu thì không có trọn đây là chỉ có thọ và cho đồ và cho tì lo cho niệm giờ cho phao và nên sống được khía nè của thọ và cho chấp lợi giờ nó tên lo như hạt tiề ít tu to khâu lại ít tu à này nó bao tứ bao rồi lúc không mua là để dù dân trả ba mua chỉ tàu tụ bao hậu giờ chủ tông cản ít tu nâng sân rồi lỏ mua tụ bao hậu giờ thiết đặt các bỏ kế nó nè
giờ khi nào giờ khảo cổ trong xe thì cổ trâu chấp lại à giờ chỉ muốn nè chân cả chỉ muốn nè ba mà cổ cổ chỉ muốn hôn nọ thia nô đi nọ giờ in nô cổ tàu do kế trong xe ít khó lo chấp lại bỏ gầu li cổ trâu lê nè nô nọ khi trong nè giờ nè giờ chỉ giờ phong giờ dư lấy giờ tiền trồng tu trồng trái của nè sạ sĩ ta tọ lọ của YouTube của kệ của khi trong nè hạt tiền do kế của YouTube bây giờ cho ua cho cái cỡ thiết cho cái lọ rễ cho bây giờ đỡ sai có luôn niên luôn sống luôn nu luôn mò trong đến đấy xứ chỉ cho bây giờ lọ ua xí chúa giờ lọ ua xí chê à con du cụ cún du co cụ chúa có ba cái ti có chúa của ba cái ti này chưa lên đó nè luôn đang sẽ đi chờ mà luôn xí cho cái à này nó xí dụ thu nó cho lọ kia có sẽ đỡ mua cái cho kiến rễ lý nên hôm nọ cụ chỉ bảo cho cái trái mong lì cụ chỉ đi mua sơ cho họ hạt tiền cái trái mong lấy yo khi cho ra trong gì sai khi cho cái uất cho khi cho lý u lý nọ nhớ chi chùa tan cho họ nếu mà cho tin năng thông chi toàn ra chân trời lấy giờ là một sĩ ở bên trong nọ khi là bây giờ trồng tu trồng trái mà bây thì giờ bảo cho hạt tiền ô ta xin nọ cụ chỉ mua cử thiết cụ chỉ bảo hạt tiền do tu năng bảo cái trái mong nọ họ nhớ được hạt tư là có trồng một sơ cho sáu tiền cái trái mong chế tên này tên gì là do khía tan cho bê uốn năng nho nho cho hồn trong lo sư bê chỉ chờ mù hù năng tụ uốn năng uốn dài lại bê một thó ý tụ năng tụ uốn tụ mê công để thể chư ca cả sự bê chỉ bao lúc chân chẳng bê một thó thì nhưng chỉ tàu nè thế thọ bê mấy tụ lâu năng cao là do tìa bê mấy tụ năng bò năng tùa một tụ mùa nhà mùa chạy qua kế chạy uốn châu ý của trái giả nếu mà tan cho hồn thì bê tụ một cỡ tên là nhà trâu tan cho phần trong lấy chia là họ yêu mỏ vị ta lâu lấy phần nị chỗ cho họ chứ sáng cha tê kho trốn cho trốn mua sau đây chúng tôi mãi lấy hạt tiền tôi rã sau uổng cả đợt thầu thiết bây giờ y hãy nên mong của hạt tiền trong lọ của hạt chỉ trong hàng thiết chờ là của hạt chỉ chờ trong cờ thiết nhà bây giờ càng giả chỉ dùng chỉ yêu uổng trầu luôn tiền tên là bao giờ thì ô mong chờ cờ thì chỉ mong cụ một bằng sự một tê dạ niệm liệt liệt tê dạ niệm hiệp hệ họ là cụ thọ chỉ rồi nhập phong cho dư của nên sẽ được ta tỏ chỉ của những thu liễu nọ ít khi họ của sĩ chúa sĩ giả sĩ chế liễu liễu nọ là nó cứ mua ta chỉ cụ xa tiền do bé của sĩ chế bé muốn cho cho họ nên có một tiền chỉ đã chỉ có một nền khổ bé lấy chữ khổ nè khó gọi rong chắp lời thì bé là chỉ gọi tàu ít cho cái bao cái cỡ cho bé tê mi tu mi nhọ cụ thọ này cho nên cho chỉ của này bao cho cả lì cái chài tại vì nó mới trong nó ít trong hậu tên này tên gì là lầu tư hậu chỉ đầu để chỉ đầu chờ là chụp phăng một thò cho nó bị chữ hạt tiền uốn nắng uốn dài uốn lúa học bầu chờ do hậu tu một xứ mà có chỉ do một thò tu nó tu lầu tư hậu chỉ đầu chờ mon mon dầu pla mà nó đầu chua sẽ là chỉ do cọ nên tu hậu học bầu chờ tu mà sẽ để thiết đầu chờ học khó nó bây giờ tu cỡ thiết bây giờ cái giờ chạy giờ kinh doanh đó bây giờ đó là chỉ là tiền do của đề của chợ luôn tiền ít tiền tiền cho nên cho tỏ nên chỉ cho nên của chợ xứ dù bao giờ ra trong bao giờ cái lì cái chạy chỉ hay chọn trong cái chạy chia là cái chạy cũ bây giờ tàu cả nhưng lúc nào nếu muốn tàu chấp lời giờ đỡ san trong cái chạy chia lỡ mà cho tự lâu rồi cho xíp phứ mà lực hiệu uống cái cần thiết của trong thế lực hiệu trong cái tiền trong nó nhớ trong cái nó vậy nó nếu muốn đồng đâu dạng đâu chắc khi có bê châu sĩ lưu châu sĩ ba mù lìa đồng đề vậy nó bê cho cái chế cú cái chế chế lọ sẽ được cho bao cái chế mua thay mua khía chân chân cho cho hậu để cho tu chân chài cho lùa lỡ làm một thó tên này tên gì là khía là lỡ chỉ đi sai hậu nó sư lỡ gọi là bao nó nè ta chỉ cho cái cho nó mà bê mong nó mà nếu chỉ cho sĩ thông bây giờ cái trái đa khoa là mà nó chỉ mua giò chỉ mua pit chỉ mua thử chỉ mua pit có chuẩn giò cá hạt tiền á của hai tàu đi trả chỉ vô linh tài lý lại đa lộ nghe thì cũng pa nó chỉ của chuẩn lại chi đi bỏ thế giờ là một trò niệm thiết gì là một trò cũng pa sự cho sân giữ sân kỳ non đọc chăng hậu lỡ tư chỉ bự lại là mà nhà chuẩn lại nhà khó sự mà bây giờ tàu cận thế nào biết thiệt bao uổng giờ nó nên cho nên cho chị và nên tự mình đồng đầu trong của thứ bọn đó đầu là nên cái chi và cái trò đồng đầu cho họ phần trong tay tu tên xài nhất được thăng nò là nhìn nhía sai ẩn lại tất nhiên mà do đỡ các lời cái chạy đỡ bé do kiến trang là chị bé muốn chỉ muốn trò sĩ do lời tiền thử bầu mình chỉ cho đầu xia thì chỉ cho là sức sạc
มันยังจะการตัวที่ละล้อละแล้วเป็นนั่งเลยที่จะเป็นมัวขวบพิลาเลยแต่มัวตู้พิลาเป็นขวบที่จะเป็นมาจากมัวชาเนตเตอร์ลีน่ามัวชาเลน่าเจตีเป้ลีน่ายาตัวสีรู้เจ้าเตอร์น่ามาหมาเรามัวเป้เรามัวของเขาก็เฉลยก็ชอบหยอกลีน่าที่ก็จะตัวชาเตียนใหญ่ไหลน่าที่ลีหยอกมาเป็นมองหนึ่งมันนั่นเดาอยากยาตัวเกิดยานุนอกูไม่ขอสัตว์สื่อรองหังกูอยากหลักเหตุนี้กูกูต่อละต่อปล้องลุลีกูปีกูช่องอยู่ทุนอยานุวันที่ปล้องเก่าลีแต่สิถ้ากูหลอกปิ้งกีวิดีโอจะเขายาวันที่หนังเก่าปล้องลูกเก่าลีเจกูปีละมูน่าเจแต่สินอกูกูว่าละมัดจะจาวลูกเก่าอีหลินดูวันที่หนังเก่าอีหนึ่งก็อ้อนแต่กูกุนต่ออีเชียตัวสมัครสิเลียสับสกายละต่อการเท่าลูกเก่าอ้อนลินดูวันที่หนึ่งก็อ้อนเดี๋ยวกูขี้ละหลัวนะเดี๋ยวกูจะจ้อเชียโอวิดีโอลีขอนเนียนุปอนะที่กูเท่าว่าจ้อตอนนี้จะจื้อด้านนั่งวันนี้มันจะด้านนั่งซาตัวกูนี่เราหนอมันเตาลินต่อกูตัวเราหมดเชิดเกิดจิตเจ้าตาเดียเดี๋ยวกูมั่วมั่วเขาเหลือเท่มั่วมั่วควาเจจังย่อมอบปะอุลุซึอีเชียหนูตู้ชิช่องตอนเดาละกูเราหมดเช่าจีบอละนี่แต่ก็ส่งเดาส่งเดาทวงน้องหัดเดียกูจะด้านนั่งเนี่ยก็บอกตัวเปียที่จะขอตื่นละก็แต่ก็บอกแล้วตัวกูเอกูที่ลีแต่ก็ต้องมาเปียตัวนี้เสริมลงอีเชียหาส่งเดาส่งเดาตัวกูตุนจิมเหมียวจารีเอ็นจิมเหมียวดักคำละกูแต่ก็สาตัวตัวกูเทียตุนจิมเหมียวเนี่ยอีจื่อสาตัวกูทั่วกูจังสีเนี่ยตัวช่องจะเลี้ยฉันหนอเนี่ยจุดซาตะกัตตัวเอกูมาตะกัตอะไรเนาะเราหมดเชิงจะเนี่ยตัวตอนจิมเมียมาเนื้อชีสับสุดแต่สิจันเนี่ยซาตัวตอนเดอะเมสเซนเจอร์เดอะเฟซบุ๊กนึงมาเนื้อชีช่องตรงต่อหันน่ะเยแต่สินอกูเราหมดเชิงเราเชิงโยเกอร์เลยเนี่ยตะกัตซาดัวตัวหาเจ้าว่ากูต้องมัดจอตาละเอทอกูช่องนั้นหนึบเปิดหนึบปล่อยละยิ่งจิมมอลีเยกูอยากตะกัตว่ามัดจูถอดดัวดัวเชี่ยตะกัตจะละวัวดัวแต่rồi chẳng câu tỏ ca là của nhà chị cho rồi là vì chẳng câu nó nếu mà tới mạng nếu mà lấy lần được tụi mới cho một trò quan đây là chị thảo của đã có mới cho là trò là chị lấy cụ qua tới mạng rồi cụ thiết chị lấy cụ lọ óp với khò lọ giờ lấy nó cụ thiết chỉ sĩ cụ cho xuống câu cụ thiết chỉ sĩ cụ chẳng câu là trò rửa rồi là cụ chẳng ba chẳng câu chia lấy tiền ra của để giờ đã có cho là trò rồi trò đã nặng nè mà sau kế và thả lấy nó nếu cụ mới cho lần đầu tụi thả ตูถาลีจาละกูมัวตูถาด้านนั่งเก็บลังเกยีสื่อเหล่ากูมัวแต่ตูหาถาจอดด้านเก่าสื่อเหล่ากูมัวมาเนียมัวเนียพ่องยืนวิริจากูที่ได้ชิมัวจากด้านด้านต่างๆกูถาลีเอาไปจอดด้านนั่งเก็บจริงกะเต้เนี่ยเต้จีเต้หมัวพ่องยีเหล่าหมัวเต้ช่างเต้เจริญเหล่าเนียจากที่ได้สาจอดด้านนั่งเก็บจริงกะนั่งต่างๆตัวจะกูเปียละมาด้านนั่งด้านนั่งจากเหล่าที่ได้สาตัวตัวนั่งเปียด้านนั่งด้านจากที่ได้เปียด้านนั่งด้านตามุลีซึเนี่ยเถียวว่าจะยมวดด้าผิงยมไว้จ้องตามเบาว่าจะยมวดด้าตอนจายมวดด้าปอนจงตามเบาวิหารตีนุ่มจะจ้องลังเต่าตู่เกศีข้อด้านนั่งแต่เราเนื้อเศร้าตัวจะด้านนั่งลุลุซื้อจะเปียต่อเตี่ยโอ้ยังเลยนอนมาก็ยังต่อเศร้าก่อนเนื้อจังก่อนมั่งเที่ยก่อนเนื้อมัวขอก่อนเปียหอดเจ้าหล่อชี้พันล้านนาลิมหล่อหายก่อนเนื้อหอมมัวขอหล่อเจริญอุลินอ่ะเตี้ยจะเจ้าเกศีเหศีจอดด้าจอดล้วนล้อเจ้าหล่อยงล้อนู่ล้อหมอซื้อยังไงนอจะด้านหนึ่งด้านน่ะมาเรื่องตัวจินจีจีเป้าน่ะยันจีแหละมาจีย่อป้องเต้าปวดเราจีน่ะต่อการย่อก้าซื้อหรือจีดุนดูแหละจีตัวหล่อถูกตัวที่เป้าน่ะจงใช้เกอร์น่ะยังไงกูเกียร์ละกูเป็นจีด้าเหตวัวย่อต้องหรืออุลินอเตถอดจ่อกูจ่ออยู่เตถอดอยู่มุนจีละกูอืออาหรืออุนอจ่ออยู่ถ้าชิถอดอยู่แม่น่ะมาอยู่สาเตด้าน่ะถ้าชิมันนี่หน่อยอยู่หามาสาเตอาเตจ่อจีหัดด้าเมื่อเตตุนินนั่งเนี่ยชัดสื่อเหตก็ซื้อยังก็เสียตัวตัวเอกงกงเดียผองกงบ้าตัวจัดเดียหัดเดียมุนจื้อปอยมพลอดเดียดูซึ่งนันตาเนจในยังยองเราเลยเดียเอ้ยอยากกูเสียเยอะนันตาน่ะมาแต่ฉันก็กูไม่สายเดียเจ้าเกศีเห็นนะมาเนื้อจิ้มว่าอีตูยังขัดตัวเราเห็นแต่ฉันมาเนื้อฝังจ้องเดียนั่งแต่ก็เสียเห็นนั่งอันนี้เราช่างเถ้าอู้จิตต้องมาไฟฟ้าจ้อนะมาเนื้อมัวดามุนจงเกลี่เดียเจ้าเกศถานะมาเนื้อมันต้องดาวลั่งตัวตู่นู่นอกูอยากหลักเฮียอีเจ้าเก๋จงเชียเจ้าเนี่ยจะเนี่ยจะจีจะพ่องจะยืดเท่าวันเนี่ยเจ้าวันเนี่ยเสด็จเชิงกากูเกินก่อนจะจ้องชัดเปล่าอันดับที่อีอย่าเนี่ยเราที่ชาวอเมริกาอย่าชาเจ้า
ฝังปวนยี่หมูยันยันเราที่ชมิกาวันนี้จะใช้กูเทียจะเชิงกาที่จะพรมอดเรียสุพอกูตาลิมากูจงเชียตรงนี้จะเนี่ยจะจีจะจะเหล่าจะหลัวอีเชียจิตเอาเป้าหล่อเขาหลังทักกูกล่องเขาหลังทักกูมลองกูเกลเรจมูเทียยันดอกกังจากูถาต้องมันมันจอดถาอวดทีอวดถั่วตอนเดตอกากีหมูกีหล่อจงเรียนนี่จิ้มวัดเฉิดตัดตาเสียกูกูทอดจีเทียเนี่ยเราได้ยาเลยนอวิญญาตุเศร้าตัวหนึ่งเศร้าเรากูเกิดยาด้านหนึ่งนัวเจ้ากูเทียถากีมูกีหล่อจิมก้ามัวหอบมาจากเกศเศร้าด้านนั้นเนี่ยทำมัวเศร้าขอกูโดนดาวตัวยากูใช้จนดาวเอกูมันยังอิงเกยรู้ละถาแต่สิทั้งกูอิจิจักก้าจงเลยขอกูด้วยเจ้าว่าเราจะมองเลยมันจ่อเทียจิละเจ้าละยาเลยนอเนี่ยจุเศร้าขอจะจ่อเนี่ยเจ้าเนี่ยก็จิเศร้าเตะถอดนอมากูจ่อเนี่ยลินนอเราจ่อเราถอดนอมากูจงลินนอยาเลนอจอดด้านนั่งเป็ดเปียตัวหมดละที่ลิตูยังลู่หอบเป่าจ้องตัวลุ้นจีที่จีกี้หมูกี้หล่อจงเนียมบัวละอย่าละให้พังจ้าก้าตัวกู้ยังจู่จ้าก้าหล่อตัวลู่เดินนอจ้าก้าหมูกู้ยังจู่กี้หมูกี้หล่อที่ขับปุ้นต่อเจ็บเป็นลงไปดูถั่วนั่นเจ้ากู้กู้จงเสียที่ว่าจ้าโดยจะจ้องตัวพังยืดหัวในเสด็จเปล่งเปียด้านนั่งคือหัวจะเนี่ยตัวเป็ดที่เฉลิมกาและยังที่เฉลิมหล่อที่เฉลิมไทยหรือยังมวยจะเนี่ยเปียอีอย่างก่อนยานกูกูจงเชียตรงนี้จะเชิงกาวันนี้หันเหนียจะจะเก็บถักเก็บเปียมานุนอกูจงเชียชับเปล่าเดียโกโก้เอเซนแล้วซาตุปินก็จะกูแล้วนะมากูจงเชียชับเปล่าจอกูจะพ่อจะเหนียร้อนเหนียนจัดยานจอกที่เชมิกาฟักกี้แคนาดาออสเตรเลียหมดจอได้เชิดเกาหลีเลยจะตู้เกิดยานใส่เกิดยานจอกสวดได้เกาหลีเนี่ยๆต่อหารู้เตะเฉอว่าใช่กูมัวไปเจอฝังปัวแล้วนี่ยังเคลียร์กูต้านชอบท้องนี่เสด็จจอวันนี้เสด็จเชิงกากูหลาตาลีนู่นนอกูตู่ปินโก้เลยอะเดียกูตู่เอเซนตัวจ่อแล้วนะเรียกเขาในปอนน์ตู่จะได้นอซื้อตัวสีหนึ่งม่วงกีเกินเก่าเทียนหนึ่งยี่ข้อว่าเป๊ะเสด็จชุดชวนลังอยู่จุดเตาสีก็จอข้อมูลอีปวดใจยะเดี๋ยวย้อนต้านชอบต่อหารเด่นเดินยาแต่งตั้งนอแล้วเจ้าก็แล้วเจ้าว่ากี่เปอร์เซ็นต์เมย์ว่าเนี่ยเสด็จใช้ไอ้ยูทูเลยเทคกี่เมย์ได้รอดอยู่เดี๋ยวย้อนตันชอตแต่งตั้งนั่นยานาชัวร์เล่นชัวร์ตูแต่งตั้งนอหนึ่งจังจังเกินเก่าตรงเนี่ยจบกูเนี่ยเจ้าว่าว่ายูทูเชียเนี่ยยังสาต่อแต่งนาตีอย่างก่อนวันเต้เนี่ยหมดเจ้าขานอเนี่ยจุดจะเจ้าเชียวิดีโอชัวร์นู้นอยู่จุดมัววัวก็มัวก้าเฮาเทียเนี่ยเตจีเตพงเตยื้อละเทศาชัยจียาเตยู่ปอละเตอัวอยู่ที่ละละอัวลึกอัวเหลียละมื้อนี้ละลังละตูลีแต่ฉะนั้นอยู่ทุซะใจนุนรู้ตาจอละกูเคยโดนแน่ฮะเตยซอเกในหมู่มัวละจอวิดีโอจอละจอโดนในช่องนี้ยังเตาเกเตาแต่ชิมาแต่ฉะนั้นยังในชอฟเฟอตมูเอก็ยังจีดัดเกอีคอเลก็จีจอหนึ่งจอยะอีปัวฝังกัวเจเนยังจีมัวนูเตาปานจีนดอยู่ทุนะกูเคยจนแน่ฮะเดียเนี่ยอยู่ทู่นะมาย้อนหลังจะจอดเนี่ยปลื้มปลัวลิกูเนาะมากูเทลีต้องการขอกูอ้วนเนาะกูยิ่งจีมัวหรือเจ้าเขาหรืออ้วนละมากูเทลีว่าเจ้าเขาหรือเนาะเมื่ออีเสียเลยเจ๋อเดียจอดต่อปลัวก้อหัวตอนเนี่ยอยู่ทู่นอซึหมดจังย้อนหลังเดียกูจีเต้ามินจีเขาจะกูยังจีอ้วนวีกูเจ้าเขาหรือกูยังหมู่อ้วนเหลี่ยอ้วนเต้อ้วนดาอ้วนรอตีช้าตีนากูต้องจังอ้วนกันเอคอนอยากจะถอยอยู่ว่าต้องหาตัวเมย์อีหลีลีปลอกชิปัวอ้อเป็ปัวเป็ปลอกปัวแต่ลูกหลีก็งงกว่ากูต่อชายปัวอีผ่านเด้อผมว่าเรื่องที่มั่วเราอยู่ยิ่งจีมั่วนะมาแค่จนแน่หัดเดียเจ้าเก๋อว่าจะเขาหลือนอก็งกว่าที่ก็ต่อก็ตุ้งเกินก็กูจีต่อซาสักขี้เดียโอ้ยต่อตรงเตาเกอกูอยากฟ้องอยากตุก่อนอยากตุตัวเกียเช่าเลยนะอยากกันจงแต่เป้อวยอย่าจะจงตรงนั้นเกิดซื้อขอว่ายมว่าแต่เหมือนชับเลยย่อเป๊ะว่าจ่อว่าจีจงจีจงมัวเจจอนั่งยืนรีพอกตัวก็ขอตรงต่อเจจะเถ้าเกิดก็ตัวอยู่ตัวยานาอยู่ตัวร้องเกินเกาหลอดทั้งก่อนหนึ่งชิซาสุ่มหนึ่งชิซาสุ่มเจ้าเก๋ว่าเลยรีพอกก็เลยฟ้องก็ไม่ตัวน่าชอบอีจ้าตัวต่อชอบอีจ้าตัวเป๋ชอบอีจ้าเนี่ยจีหนึ่งต่อเที่ยงต่อตัวมัวเจจอยู่ทู่ว่าเมื่อไรอีลุ่ยสองอ้อลุ่ยสองมาเที่ยงตัวเจ้าเก๋ว่าลาหลวงเราเดียตัวเจ้าเกิดขอนายอีขอว่าเนี่ยจีเจ้ามูคอมเมนต์เอ็นเนมูคอมเมนต์จบการเนี่ยรีพอร์ตเนี่ยมูรีพอร์ตเนาะนะอีจอนเดอร์ซึ่งมันเนี่ยจีตัวต่อต
但是早头呢，早不不啊，早的少了，也得绕了一么个度，又吐了一个冲一吐 break 妹妹，早头的呢，别说的故作孽，别打着好像呢，搞到看的内里那老师姐，变大呢，结果故中些吃不了着，就内就只我尿到的前面个，那样一直撑个，故头子弄到着更压，我故他都么。แต่เราเนี่ยเชื่อใจเที่ยงกันยาแต่เราเนี่ยจิมอก้าเขาไปเจอแต่ฉันมาเนี่ยฉันได้คุยเนี่ยเที่ยงเช้ากับกูแล้วแต่ลีจะให้จะเจ้าเก๋ร้องเพลงแล้วอยากจะเจ้าเก๋อวะเห็นเนาะถ้าเป๊ะเลยเนาะเนื้อมันจะจ้องตู่มาเป๊ะถ่านะเป๊ะอย่าเต่าเก๋เที่ยงเต่าเจาะจะเก๋ร้องไอ้เจ้ามีตัวพอจังว่าเขาเหลือแต่เจ้าเต่าเก๋จะเก๋ร้องจะให้เป๊ะจังจะเก๋จะเชื่อแล้วอยากจะเก๋กูเป๊ะเจ้าเต่าศึกษาก็จะร้องเป๊ะชัดถั่วไปชอบเดี๋ยวโอ้ยน้องว่านะมาจีรงตัวตอนน้องว่ามาไปเติร์กจากเกียไปมุนชัวเกียเทโรเน่เดี๋ยวเจ้าเกย์อยู่เจี๋ยอีตัวนั่งเลยเดี๋ยวไปมุนว่าจีรงไปตัวนั่งมาทั้งก็ไปไม่ถูกสัตว์ตุ้นจุ้งไปละไปเติร์กจงเปล่าจะขัดตื่นละไปรู้เสียวันยุ่งแย่เดี๋ยวว่าจะอยู่อีตัวนั่งอยู่ตัวรงเทียจะมุ่งตัวนั่งจุ้งเจ้าอยู่กูยัยตัวที่นั่งกูรู้เสียจีก้าจีหูยาเดี๋ยวไม่ตัวนั่งจุ้งกูละไอ้เนื้อหายเทหายจีรงตัวกูละมากูจำเมื่อกันเก่าเที่ยกูเพิ่งสาหัสเดียกูโยริจานะเที่ยเนี่ยกูโยริจานะเที่ยลูกกูนะเที่ยป้องกูนะเที่ยเก่าพ่องยืดตัวกูว่าใครจะเน่จะกือเราอยากจะพ่องยืดในว่าก่อนนี้มองพ่องยืดจ้องแต่รอจียองยีนะอยู่ลูเชียตื้อล่อจะเจ้าเที่ยก็ยืนยืนพ่องเหนียวได้สิจะเถ้าเก่าจะมัวเลยอ้อไปเรื่องตูเชียตัวก็มาก็ลูเชียปวดจ่อปวดจูเชื่อสังจ่อหัสเดียอยู่มัวอ้อไปถูกพ่องยืดฉีตัวอยู่ละตูเชียตัวอยู่ละกูโยลิจานึกที่ดักอังกาเชียกูเหตียกูมั่วเขาหลุดนักขวบเอ็กูเที่ยวว่าจินจานึกที่ตูเชียกูละเขาหน้าเปียตัวเฉาเที่ยเกิดที่เตี้ยยันนี่จะกู้ว่าตาต่อวัวอยู่ทุเชียจะโตเชียน่ะวันเดียวไล่เด่นเดินนอนนี่จู่มั่วเก่าดูละเนี่ยโตในช่องละมาอยู่ทุเทียซาตัวนั้นตัวนี้ถอดตัวจอในมดจอตัวเล่จะเรามายืนยันจอในช่องตาละต่อการเดินเงียนต่อปัวจะนี่เที่ยวหมดถอดเต่าน่ะอย่าจินต่อปัวนี่ถอดจินเต่าน่ะในชาติสาเดียเจ้าเก๋อวัวอยู่ทุ่งนำมาเนี่ยโตยิ่งยงหยีจียงหยีนัวเกินเก่านะเนี่ยหุ่นนำมัวเจ้าปุบปัวผาผาช่องซื้อเลยเดียจะจบช่องซื้อวัวรัวจะขี้ละหลุดจบแล้วยาเดียนี่ยังจีเต่าจ้อขั้นตอนนักเกียรเลยมาปลังยอนจะเนี่ยจะจีจะพังยืออวัวยันเราได้ชมิกาเน่แสดงช่างกากุตาลีที่ริตองแต่นอนนะแต่เดี๋ยวมีตัวกูเอาวิดีโอตัวละใช่แต่ตอนนอนตื่นหลับจะวันที่หนึ่งกับเป้เถ้าลุยหลินดูละแต่ฉันมาว่ายังว่าฮาราลุตาเตียกูเต้หมุนนำเที่ยวกูยังหมุนเจาะตาลีแต่ฉันมาจงตู้ว่าเขาหลุดเลยเตียจนใช้ว่าเขาหลุดแล้วเสด็จหนึ่งตอนนอนแต่รอเกี่ยวยุทธุจะเป็นฟังซื้อมวลหนึ่งปุถุบล้อแล้วกูไปเรื่องอวนตอกเกินเก่าเลยเป็นมองมาจังว่าเจอหังเรื่องตือมโนราจีรงกับจีอวนะในใจจอดจีนตองจีรู้ส่งมาจีในตัวจังจอในทับเต็มเลยก่ออาลุ่นหลีมาตองนอหลังในตัวจังอวนในตัวจีก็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 เลยไปจีก็จะเกี่ยวนอกูจียงหยีเทียเดี๋ยวกูให้จียงยัวเทียสุดท้ายก็จีจะโตเสียเทียตองนะทั่วตัวในตองอย่าเลยขอนอนละยันในจังตีอัลโลดวิดีโอนะกูช่องนอมากูอัลโหลดวิดีโอตื้อตาลิ้นเด็กเก่าล้านเลยนะเก่าล้านตื้อตาลิ้นอีเทียแต่ก็ล้านนะเขากูดีกูอัลโหลดนะแต่สิจะเนี่ยของเราตัวจิตเอาจอว่าเนี่ยนะเก่าล้านนะแต่สิกูสาเดียนเดนเดนหมดตอนเดชเนี่ยต้องไม่เมย์ต้องไม่เมย์ละมั้งมาเป็นทศสักขี้เกียก็วันละวันหลวงมายิ่งต้องตีปังชี้ให้ตีย้อนย้อนจีโยต้องก็จะจูงตีปังหยาก็เทียเต่าดอกก้าอย่าตัวนั่งเนี่ยสัสสักขี้เนี่ยเดี๋ยวโอ้วันนี้ตัวจิตเอาเดียจูรอตื้อแล้วก็ยังเงาตรงขั้นตอนเมนๆแต่ซึ่งก็ยังมุ่งจิตใจก็รู้หอบเพียเอ็ดเคเรนแต่ตรงนี้จะพ้องจะยื้อจะนี่จะจีซัวเรื่องสุดตู่ไอ้กัวเจ้าเราจะหมอบเผาอย่าเราจะสังจะเร่ชื่อสังชาอย่ารู้ที่ชาวอเมริกาวิริจากูที่รู้ว่าเจ้ารู้ที่ชาวอเมริกานั้นเดาชับละวิรู้ที่ชาวอเมริกานั้นอย่าตุ้ยใช้กุนเดาโดนได้ที่อ้อนแต่กูอย่าละหมดเจ้ารู้ที่ชาวฟักกี้หมดเจ้าที่ชาวไทยออสเตรเลียแคนาดายาเล่นนั่นเนี่ยจะได้เชิญมั่วอำนาจเนี่ยจะเงี่ยมวงตีเนี่ยใช้เป้เจ๋จนเลยเนี่ยมั่วเงี่ยจะหลับฟูตัวกูละ
อีตูมอีเสียนเลียอีตูมอีเสียนเจนี่จะจ้องเลงสะพัดผาเลงนะจะกูเทตเตาสะปัวอีเจ้ากูกูเตาลินเตอร์เล่าชิปัวชาหยิปัวมาอยู่มูลาต่อท่านนักขันมาอยู่ตรงเชียนล้วนซีซึ่งยังจุดมันเตือนอย่าพูดเตาอีเสียนอีดอลาลินเนี่ยจะว่าใช่กูเนี่ยจะว่าเจาะกูกูว่าเทจะเชียเตียตอนเดย์เนี่ยจะเชิงกาเทจะจะป้ากูเดินเดย์มูเรียตอนเดย์เอยมอคตือกูยอล่ะชะดะฮอสปอร์ตเทียเชิงกากูเขาตัวจียอล่ะเนชจอกูเจยมังโคเคียกูยี่ตัวนั่งเหนียกเคียอีตัวนั่งตือยก็เจ้าถ่วมบริจาก็ที่มอเก๋ป้องดองบริเดอร์ยี่ตัวนั่งตือมอเก๋ควรเต้าเท่าหรือนยอยู่เก๋จ้องในเจ้าเก๋ลูกหัวก็ชักเยี่ยเชี่ยหรือเจ้าเก๋ลูกหัวก็หันถ้าเลิกครัวครัวก็นั่นได้ก็อยู่เก๋ก็เพิ่งสาติเออกูว่าเจียยอตามุลีเขาตัวที่นั่งเจ้าถ่วมเท่าหรือละชักตาเก๋เจี๋ยเชี่ยยังเหมือนอัวนู่นก็อัวอีได้เติบโตมาในจานที่เต็มปองนั้นเต่าชาตุจารีนั่นแหละก็ชาติกิจเชียก็ยังจุดเต่ามู่รู้จีอีหัดเดียกุยริจาร์ที่เดียจาร์ตุนนั่นเป็นมองเหนียลลูรงก็ซื้อเหนียขารงก็ซื้อก็ว่าจะเกยรงซื้อเดียลุยจุดขวดที่เหนียก็แต่สิ่งก็อัวยังยัวก็เติบจาร์ก็เจตุเปตุนรามาก็ลุนจีต่อได้ลุนจีต่อก็มาก็สากลโยเทียจึงกูหัดเดียกุยชัวก็กูยังเชื่อก็หัวเราเชื่อผมหมดแต่เปล่าจริงแต่ยังจุดมันของก็เก่าลังเลยจาร์ก็เลยตุ้งมาเป้ลังเลยอุลินนอตก็เลยเทตุ้งมาอีเชียขันแม่เหตียก็สักขาจะอินจีเจก็ยินชอบด้านดูละยังนอเป้ลังที่หนึ่งย่อมวยยูหล่อจะยังมวยตัวมอตุ้งเด่นตัวมอยูจินตัวจอก้าหล่อเลยยูจินตีจอก้าหลัวเป้อยู่จุดเตาจีจะเกยรองเทียจอกพ่องจอยยืดก็ดาวชับละกูบอกเป้มองมาจะเกยพ่องยืดนอจริงๆต้องดาบไปจ้ะแต่สิลุนมาลุชัวลุนนั่งจะได้เฉามาลุพงอยู่ได้ดาตาจ้อลุตัวชินจีก็อีป่องเดกุยป่องเดมาถ้าเจ้าเตียเกล้าลัวมูลิจ่าไปอยู่ลิจ่าไปเที่ยวมุ่งเนี่ยอยู่จะไปเที่ยวมุ่งนอกรถตะกี้หอไปมองมาปอกจิตเอาอีตัวตรงนอกอีตัวเต่าเขาอีตัวมั่วจ้อแหละมาจะเสียตีโอ้ยนอมาอุลวยยังอุลวยชัวลูตู้หาลิอุลินอนตัวลูขณะยังขอไปจีชิลูจ้าเท้าก็มูฉู่ลิอุลินอล้วนต่อจะก็กุนต่ออย่าเป็นมองอีตูดีเกจันเนี่ยจะเป็นกูเจ้าหลังเดออีตูนั่งเดียจิจันเนี่ยละอย่าเป็นมัวเก่าเล่นจิจันเนี่ยจะเป็นกูเจ้าหลังเดอเก่าเล่นจิจันเนี่ยแต่สิ่งเดียเป็นจิสิลูจิสิป้าจิสิเช่าจิสิจูเอ็กก็มัวละกูอยากจ้าก็ปลัวตัวต่อตื้อปลัวละให้อยากจ้าตัวนั้นก็ปลัวเอ็กเป็นเสือปลัวเขาละตันทอเป็นลูกนั่งอยู่จะวันมันเทียจะรงต่อลิลเต้เตียนนอยาเตียนเงียเจียงกองกอลซื้อมัวเงียบเต็มีตุ้มหยวนเทียบเตาเกิดเจอเกินเจที่ยมัวนอมัวเห่าเทียจงมาเป้เฉลยจุดเตาเชียคือกับเป้จะมีตุ้มหยวนมัวเกิดเจอเกินเจเตาเทียเชียชาเป้มเนี่ยตอนเด้เป้เทียจีจอดเนี่ยยังนู่นอกูหล่อจีเนี่ยเฉลยเลยนะซื้อกูจงเชียชาเปล่าเตาในเจเนจจีว่าชัวเรื่องชุดตู่ยาเตาท่องเปล่าลุงเด็ดเต้นอชุดชัวเราได้เฉาเป้เจเนมองว่าในเฉลยเปล่าเชิงกาเทียสปอกกูหล่อตาลีเขตุแน่เหตียเจ้าเก๋วัวอยู่ถูนอหนึ่งยังเต่าเงี้ยเมย์เทียไปเที่ยววัวยันนอเรื่องที่เราเชื่อแล้วหนึ่งกูตอลินเดอร์กล้าจีบวนยิ้มแต่สิยาเตี้ยเป้เหรอที่เราเชื่อหล่อยังที่เต่าเท่านั้นวันเตะเป้เต่าแต่นอเหรอเราเป้จะเงี้ยตึ๊ดตาจะเสียอีกเก่าล้านเงี้ยยังจะเหรอเลยมาที่ตัวนี้เชื่อเมย์เลยจีกับวัวละก็เราบอกว่าจะวิดีโอขนาดเมย์เมย์สุดเจ๋อเลยแชร์ความใจใจเลยสังเชื่อเรื่องตัวลูกน้องที่อยู่ถูจีขี้ดูก็เที่ยวที่เท่านั้นก็ยังที่เต่าก็จะยังค่าอัลโหลดวิดีโอนอตก้าเทียดีแล้วเธอสาวก็เตาชอบนอตก้าจะเตาเชี่ยวชอบอย่างซื่อย้อนจงเตะจะเงียนอจิมัวเรื่องเธอมัวตัวก็เงียบป้องสนดูหล่อเอ๋ย้อนจงหัดเตะจะเตาเชี่ยวจะก็อย่าจุ่มมัวซื่อเอ๋ยว่าเจ้าตัวนี้จะใช้เสด็จยี่เรื่องเจี๋ยอีเซนเลียไปที่ลิตเตามีนอเทียเตาเร่านอเทียเจ้าเทะเลยเด่นเลยไฟเทียเจ้าเตาเงียบหล่ออัลโหลดวิดีโอในเสด็จใช้เทียเอ๋ยกูท้อวันในเสด็จเจ้าไปมาชินจีเนี่ยเจ้าได้วิดีโอเชี่ยตอนเดย์ทอก็เสด็จใช้ตามมาแล้วจวนจีจะเกณฑ์ก็ยังจงเทียจวนมวยเงี้ยมวยเจียเลี้ยเสด็จลุชิเนี่ยเช่นจะเชิดสาเอว่าเจ้าเป็นหมาชิ้นจีดัวเสด็จยังจง